มื่อใดเฮาขึ้นฝั่งได้ นั่นแหละคือความหลุดป๊นเนาะ แต่วันนี้อย่างใดก็ต๋าม เมื่อไปยังบ่เถิงเตื้อ ก็บ่ทำบาปก่อน ไม่ทำบาปทั้งปวงนะ ทำกุศลหื้อเถิงพร้อม ทำคุณงามความดี แล้วก็ชำระจิตใจ๋หื้อหมดใสไวยะสะอาดอยู่ตลอดเข้าไว้ โดยขันติ โดยความอดทน โดยเป้าหมายมุ่งไปสู่พระนิพพาน เมื่อมีเป้าหมายดีนี่ ศรัทธาญาติโยม สิ่งตี้จะต้องทำต่อไปนะ ก๋านตี้เป๋นสมณะ เป๋นภิกษุนั้น บ่พึงทำหื้อผู้อื่นลำบากทั้งก๋ายและใจ๋ ไม่เบียดเบียน อันนี้สำคัญศรัทธา บ่หื้อคนอื่นลำบากทั้งก๋ายทั้งใจ๋นี่ บ่หื้อคนอื่นลำบากนี้นะ คืออะหยัง เป๋นภิกษุเนี่ย ก๋านเบียดเบียน ด้วยเรื่องงานบุญงานกุศลก็เหมือนกั๋น อย่างกฐินทานนี่เปิ้นบ่หื้อเจ้าอาวาสวัดต่างๆ นี่ไปขอญาติโยมนะ ศรัทธาญาติโยม ถ้าไปขอนี่ถือว่าเป๋นกฐินตี้บ่บริสุทธิ์ แต่ว่าคนอื่นๆ นี่ พระอื่นๆ ตี้บ่ได้เกี่ยวข้องในเรื่องของก๋านเป๋นเจ้าอาวาสวัดนั้นๆ นะ สามารถจะไปชักชวนญาติโยมมาร่วมบุญทอดกฐินกับครูบาอาจ๋ารย์ได้ ก็เป๋นก๋านสร้างบุญอย่างนึ่งเหมือนกั๋น แต่ผู้เป๋นเจ้าเข้าเจ้าของนี่จะไปขอบ่ได้ เป๋นก๋านเบียดเบียนตางก๋าย เบียดเบียนตางใจ๋ บางเตื้อทำหื้อเปิ้นลำบากก๋าย ทำหื้อเปิ้นลำบากใจ๋ มีหลายอย่างศรัทธา ทำหื้อลำบากก๋ายลำบากใจ๋นี่ เป๋นภิกษุ เป๋นสมณะ เป๋นนักปฏิบัติเนี่ย ถ้าจะไปหื้อคนอื่นลำบากก๋ายลำบากใจ๋ กับก๋านปฏิบัติของตนนั้น อันก็บ่ใจ้ช่องตางตี้จะไปสู่ก๋านบรรลุความสุขนะ ในชีวิตได้ แล้วก็อุดมการณ์ข้อตี้สี่ จิตสงบ มีจิตใจ๋สงบจากกิเลส นะ นี่คืออุดมการณ์นะ อุดมการณ์นี้ก็อยู่ในนิพพานนั้นแหละ ผู้ตี้นิพพานแล้วย่อมบ่เบียดเบียนผู้อื่น แล้วก็มีจิตใจ๋ตี้สงบนะ ศรัทธา อันนี้คืออุดมการณ์สี่ประก๋านตางพระพุทธศาสนา สำหรับฆราวาสญาติโยมก็ได้ พระสงฆ์องค์สังฆเจ้าก็ได้ แล้วก็วิธีก๋านนะ วิธีก๋านตี้จะไปสู่เป้าหมายพระนิพพาน หรือว่าก๋านบ่เบียดเบียนกั๋นนั้นคืออย่างใด อุดมการณ์นะ คนเฮา หลักก๋านก่อน หลักก๋านสามอย่าง บ่ฆ่า สัพพะปาปัสสะอาการณัง นี่ บ่ทำบาปทั้งปวง กุศลสูปสัมปทา ยังกุศลหื้อเถิงพร้อม และสุดท้าย สะจิตตปริโยทปนัง นี่ ทำจิตใจ๋หื้อสะอาดขาวรอบ อันนี้คือหลักก๋าน มาสู่อุดมการณ์ก็คือต้องมีขันติเผากิเลสก่อน แล้วก็มีนิพพานเป๋นเบื้องหน้าเป๋นเป้าหมาย บ่เบียดเบียนผู้อื่น มีจิตใจ๋สงบ นี่เป๋นอุดมการณ์ ส่วนวิธีก๋านนะ เมื่อมีหลักก๋านอุดมการณ์แล้วก็ต้องมีวิธีก๋าน วิธีก๋านตี้จะไปสู่อุดมการณ์นั้นนะ ศรัทธาญาติโยม ทำอุดมการณ์หื้อบริบูรณ์ ทำหลักก๋านหื้อบริบูรณ์นั้นก็คือบ่กล่าวร้าย บ่พูดร้ายว่าร้ายแก่ใผๆ บ่ทำร้ายนะ บ่ทำร้ายร่างก๋ายผู้อื่น บ่ทำร้ายผู้อื่นโดยก๋ายวาจาใจ๋ บ่กล่าวร้ายเน้นตี้ก๋านพูดนะ ศรัทธา บ่ทำร้ายเน้นจากก๋านกระทำตางร่างก๋าย สำรวมในปาฏิโมกข์ เคารพระเบียบวินัย ปาฏิโมกข์ในตี้นี้หมายเถิงกฎระเบียบสังคม กฎระเบียบวินัยต่างๆ ตี้ทำหื้อเฮาอยู่ร่วมกั๋นอย่างมีความสุข กฎระเบียบตี้จะอยู่ร่วมกั๋นอย่างมีความสุขสำหรับฆราวาสญาติโยมก็เริ่มตั้งแต่ศีลห้าข้อ แล้วก็ศีลแปดข้อ นี่เป๋นศีลขั้นอุกฤษขึ้นมาสำหรับฆราวาสตี้ปฏิบัติขัดเกลา แล้วก็ฮู้จักประมาณพอดีในก๋านบริโภค อันนี้สำคัญศรัทธา ฮู้จักประมาณ ฮู้จักพอดีในก๋านบริโภค เฮาจะหันว่าปัจจุบันนี้คนเป๋นโรคอ้วนกั๋นนัก สมัยก่อนนี้ศรัทธา อันคนบ่ค่อยอ้วนเนาะ สิ่งตี้ทำหื้อคนอ้วน แป้ง ไขมัน น้ำตาล สิ่งหมู่นี้ทำหื้อคนอ้วน บ่าเดี่ยวนี้อาหารส่วนใหญ่นี่เป๋นแป้ง เป๋นไขมัน เป๋นน้ำตาล เด็กละอ่อนนี่คุ้นชินกับก๋านกิ๋นอะหยังตี้หวานๆ กิ๋นขนมเนาะศรัทธา ขนมเอย อะหยังเอย นี่ต้องมีรสหวาน ถ้าบ่หวานกิ๋นบ่ได้ นี่ มีรสหวาน มีรสหวาน ก็ทำหื้อคนกิ๋นติ๊กๆ อะ บางคนกิ๋นจ๊อบกิ๋นแจ๊บวันค่ำนะ แล้วก็มีพฤติกรรมตี้มันเป๋นความเคยชิน เล่นเกมไป เล่นอย่างละอ่อนนี่นะ เล่นเกมไป บางคนอ่านหนังสือไป กิ๋นขนมไปตวย กิ๋นขนมกรุบกรอบนี่ มีตึงผงชูรส มีตึงน้ำต๋าลต่างๆ ตี้เปิ้นใส่เข้าไป เอาไปใส่ ไปเคลือบ ไปทาในขนมนั้น หื้อละอ่อนมันติดใจ๋ มันกิ๋น กิ๋นบ่ฮู้จักยั้งปาก บางคนนี่ปากต้วงวันค่ำอะนะ ขยับเป๋นกิ๋นเนี่ยนะ ขยับตั๋วได้เป๋นกิ๋น ก็เท่ากับว่าตื่นมาก็กิ๋นอะ ขอบแขบ ขอบแขบอะ บางคนนี่กิ๋นขนมกรุบกรอบวันนึ่งเป๋น 10 ซอง ปุ้นน่ะศรัทธา อู้ เนาะ น้ำต๋าลผงชูรสอยู่ในหั้นหมดอะ นี่ โดน นะ ละอ่อนบ่าเดี่ยวนี้เฮาจะหันว่า คนบ่าก่อนนี่เป๋นเบาหวานนะ อายุนักๆ แล้วเป๋นเบาหวานกั๋น บ่าเดี่ยวนี้ละอ่อน 5 ขวบ 10 ขวบเป๋นเบาหวานกั๋นเอียะ มีนักหนา แล้วก็โรคตี้มากับของหวานๆ อย่างต่างๆ นี่มีเยอะ ศรัทธาญาติโยม บ่ใจ้ว่าโรคเบาหวานอย่างเดียวนะ ไขมัน ความดัน ก็อะหยังต่างๆ นี่ก็มาจากโรคต่างๆ ตี้บ่ฮู้จักในก๋านปริมาณในอาหาร ฮู้จักประมาณ ฮู้จักพอดีในก๋านบริโภค อันนี้ตึงพระสงฆ์องค์สังฆเจ้า แล้วก็ตังศรัทธาญาติโยม สิ่งสำคัญเลยละศรัทธา อาตมานี่บ่าก่อน คือจริงๆ แล้วเข้าใจ๋ฮู้ข้อความในข้อนี้ดี แต่เฮาส่วนใหญ่เฮาก็ติดเนาะ ในก๋านเกยกิ๋นอย่างเอี้ยนะ กิ๋นอย่างอี้ก็จะกิ๋นอย่างเอี้ย กิ๋นข้าวสามคาบก็ถนัดตี้จะกิ๋นสามคาบ ก็จะกิ๋นอย่างนี้ บางเตื้อกิ๋นข้าวเหนียว เปิ้นว่ามันน้ำต๋าลมันเยอะ มันทำหื้อเป๋นความดันเบาหวานง่าย เปิ้นหื้อกิ๋นข้าวหนุง ก็มันบ่คินน่ะ มันกิ๋นบ่อิ่ม เออ ยอกข้าวเหนียวอย่างเดียวนะ ซึ่งมันก็อย่างว่านั้น เมื่อเฮาต๋ามใจ๋ปากนะ แต่สิ่งตี้จะต๋ามมาก็คือโรคภัยไข้เจ็บต่างๆ เมื่อมันต๋ามมาก็ย่อมต้องน้อมฮับความจริงอะเนาะ เพราะอะหยัง เพราะเฮาบ่เปลี่ยนแปลงพฤติกรรมในก๋านบริโภค บ่ฮู้จักประมาณในก๋านบริโภค ตางพุทธศาสนา พระพุทธเจ้านี่ฝึกสอนพระสงฆ์ ตั๋วพระองค์เองก็ทำนะ บ่ใจ้ว่าพระองค์บ่ทำ ฉันมากๆ มันง่วงเหงาหาวนอน มันบ่เหมาะกับก๋านปฏิบัติ มันเชื่องช้า มันสมองมันตื้อไปหมดอะ ศรัทธา มันเหมือนกั๋น เวลาปฏิบัติธรรมสมองตื้อ มันจะง่วง จะนอน ง่วงเหงาหาวนอน บ่มีประโยชน์กับก๋านปฏิบัติ กิ๋นอิ่มนักล้ำไป บ่ดีต่อก๋านปฏิบัติ จึงต้องมีประมาณในอาหารสำหรับผู้ตี้ปฏิบัตินะ ศรัทธา ปฏิบัติ สำหรับศรัทธาญาติโยม แม้เฮาจะบ่ปฏิบัติก็ต๋าม ก็ต้องฮู้จักปริมาณก๋านบริโภคในแต่ละวัน แต่ละวันนะ บางมื้อบางคาบมันบ่จ๋ำเป๋น ลดมันไป บางคนมันลดตึงได้อาจ๋ารย์ ถ้ามันได้สามมื้อสี่มื้อนี่อยู่บ่ได้ บางคนนี่ทำงานเถิงเดิ็กเถิงเดิน วันแลงนี่ก็จัดไปชุดนึ่งอิ่มแป้ เออ ทำงานไปจ๋นเถิงต๋อนดึกหิวแหมแล้วนะ ก๊อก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  ต๋ำส้มก๋างคืนแหมแล้วนะ ลาบซ่าก๋างคืน ซ่าเดิ็กนะ จดไปแหมยก หลับอึ่งตึงไป ศรัทธาอี่ป้ออี่แม่ลองมากึ๊ดผ่อ อาหารตี้เฮากิ๋นเข้าไปนี่ พลังงานต่างๆ แป้งตี้เฮากิ๋นเข้าไปเป๋นพลังงาน เป๋นอะหยังในร่างก๋ายนี่ พอมันบ่ได้ใจ๊ มันสะสมติ๊กๆ อะ มันเป๋นไขมันไปหั้นเนาะ หมู่ตี้ขี้ปุ๋มยื่นตังหลายนี่ แม้แต่กวดอาตมานี่ มันก็เป๋นเพราะมันสะสมพลังงานไว้แล้วมันบ่ได้เอาออกมาใจ๊ พอมันจะหิวก็กิ๋นมะ ตึงหื้อมันได้หิว ความจริงนี่ก๋านหิวนี่เป๋นสิ่งตี้บ่งบอกหื้อว่าร่างก๋ายก่ำลังจัดก๋านกับไขมัน จัดก๋านกับสิ่งต่างๆ ถ้ามันบ่ได้กิ๋น มันต้องไปเซาะเอาไขมันตี้มันสะสมไว้มาใจ๊ประโยชน์ ศรัทธา มันเซาะก็จ้างมันหยัง ป่อยมันต๋ายไป มันก็ไปเซาะมาคนเดียวมันน่ะ มันเก็บไว้แล้วอะ แต่ส่วนใหญ่เฮาบ่หื้อมันได้เก็บอะ บ่หื้อมันเอามาใจ๊อะนะ กิ๋นเข้าไปใหม่มันก็ใจ๊ไป มันเหลือมันก็เก็บ กิ๋นเข้าไปใหม่มันก็ใจ๊ไป เหลือมันก็เก็บ เก็บนักก็เอามาใจ๊ ศรัทธา พลังงานในร่างก๋ายของเฮาก็สะสมเป๋นรูปไขมัน เป๋นโรคอ้วนนะ พอเป๋นโรคอ้วนก็กระดูกไขข้อก็ต๋ามมา สะปะโรคต๋ามมา มาจากอะหยังนี่ มันเกิดจากอะหยังนี่ มันก็เกิดจากก๋านบ่ฮู้จักปริมาณในก๋านบริโภค ในก๋านกิ๋น ในก๋านนำเข้าสู่ร่างก๋ายไป อันนี้คือสิ่งตี้สำคัญนะ ศรัทธาญาติโยม สำคัญมากเลย ตางพระพุทธองค์ทรงสอนแม้กระทั่งว่ากิ๋นหื้อนับกำข้าว เต้าใดเรียกว่าพอดี กิ๋นข้าวหมอกพอดีละ กิ๋นไปพอดีปุ๊บ ถ้ากิ๋นน้ำนี่อิ่มพอดีเลย บางคนนี่กิ๋นจ๋นอิ่มก่อนแล้วจดน้ำเข้าไปแหมแก้ว กัดอะหยึอะหยึเนาะ กิ๋นเอาจ๋นอิ่มอะ เถิงไหนเดี๋ยวนี้เถิงคอแล้วเอียะเนาะ ฮะ บางคนนี่ล้ำคอมาปู้นน่ะ เถิงลิ้นไก่ปู้นน่ะ เถิงปากปู้นน่ะ โอ้ กิ๋นน้ำเข้าไปหน้อยเดียวจะเอ๊าะออกมาเอียะ อันนี้มันลำแล้วก็กิ๋นนักอะเนาะ ศรัทธา นี่คือบ่ฮู้จักปริมาณในก๋านบริโภค ข้อนี้สำคัญ ศรัทธา มีประสบการณ์จะมาเล่าแบ่งปันหื้อเนาะ ก่อนหน้านั้นนะ ก็ทั่วไปอะ เกยอยู่กับครูบาอาจ๋ารย์ตี้เปิ้นปฏิบัติ ฉันมื้อเดียวก็เกย ฉันสองมื้อก็เกย และแม้กระทั่งสามมื้อก็เกย เกยผ่านมา มื้อเดียวนี่ สมัยอยู่ตี้สวนโมกข์นี่ฉันมื้อเดียว บิณฑบาตมาเอาฮอมกั๋น เอารวมกั๋นอยู่ เอารวมกั๋นเรียบร้อย 10 โมง 10 โมงเกิ่ง แต่ก็ 11 โมงเป๊งเป๊ง เปิ้นตี๋ระฆังก็ไปฉัน ฉันเพลนะ ไปฉันเพล ฉันมื้อเดียวนั่นแหละ บ่มีเพลหรอก 9 โมงป๋าย 10 โมงก็มี แต่ก็ 11 โมง ฉัน 11 โมง เปิ้นตี๋ระฆังก็ไปฉัน ตักใส่บาตรใผบาตรมัน ใผตักใส่นักก็ต้องจัดหื้อหมด โอ้ บางพ่องนี่กั๋วมันจะหิวบ่แลง จดเข้าไปนัก เอ้า มันเป๋นก๋านทำก๋านทำงานละหลับ ครูบาอาจ๋ารย์เดียดนะ ต้องฉันหมอกพอดี ตักหมอกพอดี ฉันหมอกพอดี ก็จะทำหื้อร่างก๋ายเบาสบายปลอดโปร่ง เกยปฏิบัติมา เกยปฏิบัติมาอย่างนั้น แล้วก็พออย่างก๋านบวชครั้งนี้นะ ต๋อนเดินธุดงค์ก็ฉันมื้อเดียวสบายตั๋ว ศรัทธา แต่เวลามาอยู่กับวัดเนี่ย บิณฑบาตมาต๋อนเจ๊าจัดเสียหน่อย ต๋อนเพลจัดแหมแล้วเอียะ ดิมดิมแลงมานี่ก็ยังล่อมแหลมล่อมแหลม เอาแหมอยู่อะ มันมีกับข้าวเหรอ มาผ่อตั๋วเก่านี่ ร่างก๋ายก็สิจะอ้วนไปติ๊กๆ น้ำหนักนี่มาหาเพิ่มติ๊กๆ นี่ นุ่งผ้าอย่างใดก้มผ่อตั๋วเก่ามันตึงบ่งามนะ ขี้ปุ๋มอะ ศรัทธา ก็มาเจอคนตี้อู้จ๋ากั๋นถูกคอ ก็คือน้องบ่าวตั๋วเก่าเนี่ยอู้กั๋น แกก็อู้เถิงเรื่องก๋านกิ๋นก๋านอย่างนี้ แล้วแกก็ทำงานขนาด แต่ว่าความอ้วนมันตึงบ่ลดอะ ตุ๊ปี้ อย่างใด แล้วก็เป๋นสะลึมสะลือ เป๋นไข้ง่วงไข้หลับติ๊กๆ พอดีมีคนแนะนำเนาะ เป๋นคนใก้ชิดกั๋นนะ เปิ้นแนะนำว่า คือตั๋วของเปิ้นนี่ปฏิบัติอย่างนั้น คือกิ๋นอาหารพอประมาณ แล้วก็ คือประมาณว่าครั้งเดียวอะ กิ๋นอาหาร แล้วก็ถามว่า บ่หิวก๊า เปิ้นก็ว่าหิว แต่ว่าต๋อนหิวนี่มันดีนะ ตางก๋านแพทย์เปิ้นว่า ถ้าเฮาหิวแสดงว่าร่างก๋ายมันก่ำลังจะจัดก๋านอย่างใดอย่างนึ่งกับสิ่งตี้มันไปเก็บสะสม แล้วก็มันจะหิวอยู่ช่วงนึ่งแป๊บเดียว บ่เมิน ถ้าเฮาเข้าใจ๋ แล้วสักพักมันก็หายไปนะ มันก็ปกติ บ่มีหยัง พอเฮาฮู้จักมันบ่อยเข้า บ่อยเข้า มันก็เป๋นปกติ บ่อยเข้า บ่อยได้เข้าใจ๋ บ่สนใจ๋มันหิว หิวบ่ใจ้ว่าจะต้องกิ๋นอย่างเดียวนะ ศรัทธา ถ้าหิวกิ๋นอย่างเดียวนี่แสดงว่ามันเติมเข้าไปติ๊กๆ อะ ของเก่ามันบ่ได้ใจ๊ ตี้มันสะสมไว้ แล้วก็บอกว่าถ้ามันสะสมไว้ มันจะไปหนักกับตับกับอะหยังปุ้นว่า มันจะทำ พอตับทำงานหนักนี่ ไขมันมันไปฟอกตับนะ เก็บในขี้ปุ๋ม พอไปเก็บในตับแหม มันจะทำหื้อเกิดอาก๋านง่วงเหงาสะลึมสะลือต่างๆ ตี้เฮาเป๋นกั๋นอยู่ แกก็บอกว่าแกนี่สบาย แกปลอดโปร่ง แกบ่มีปัญหาเรื่องใค่หลับใค่นอนง่วงเหงานี่สบายตั๋วว่า ก็มาอู้มาจ๋ากั๋นก็ เฮาก็มากึ๊ดว่า เอ๊ะ โภชเนมัตตัญญุตา ก๋านฮู้จักประมาณในอาหาร ก๋านฮู้จักตี้จะอยู่กับความหิวอะหยังได้นี่ เป๋นก๋านควบคุมภาวะร่างก๋ายอย่างนึ่ง พระพุทธเจ้าก็สอนมาเมินแล้ว เฮาจะได้ปฏิบัตินะ ยังบ่ได้เข้าใจ๋ตรงนี้นี่ บางเตื้อบางทีมันต้องมีคนจุดประกายอะ ศรัทธา พออู้จ๋าอย่างนี้ ก็เข้าใจ๋ อันนี้ได้ตัดใจ๋ตั้งใจ๋แล้วนะ ตั้งแต่ตัดใจ๋หั้นมานะ เถิงวันนี้นี่ประมาณเกือบเดือนแล้วนะ แต่ตั้งนี้ไปก็จะตั้งใจ๋อย่างเอี้ยนะ ตั้งใจ๋อย่างเอี้ย จะหื้อมันหิวเนี่ย มันหิว จะหื้อเปิ้นมื้อเดียวอันนั้นนะ กิ๋นอย่างอื่นก็คือ บ่าแลงนี่ก็คือบ่ฉันหยังละ แต่จะฉันก็เป๋นผลไม้ อย่างต๋อนเจ๊าก็บ่ฉัน ศรัทธา ข้าวต้มข้าวเติมก็จะมีผลไม้กิ๋นอย่างแหมนิดหน่อย ชากาแฟ เปื้อจะหื้อกิ๋นกาแฟได้ เพราะหุมกาแฟต๋อนเจ๊า แต่จะบ่กิ๋นในลักษณะนี้ กิ๋นหื้อมันอิ่ม หรือว่านั่งกิ๋นข้าวเลยนี่จะบ่กิ๋น จะเอาเป๋นมื้อเดียว กะว่าจะสมาทานอย่างเอี้ยนะ ก็ได้ทดลองมา ขณะตี้ทำงานหนักมันก็บ่ได้หิว บ่ได้หยังหรอก อี่ป้ออี่แม่ตังหลาย สบายตั๋ว ดีบ่ดีก็จะหล่อละนี่นะ ลดความอ้วนได้ก็จะหล่อแหมสักรอบแล้ว พอมันแล้ว มันจะหมอกได้เนี่ยเนาะ นี่ก็คือเรื่องของก๋านฮู้จักพอดีในก๋านบริโภคนี่สำคัญ ยิ่งอายุเฒ่ามานี่ก๋านกิ๋นนักบ่ใจ้ผลดีต่อร่างก๋าย มันย่อยยากเนาะ ยิ่งเฉพาะเขี้ยวหรือว่าฟันบ่ดีนี่เล่นมาบลื่น มีคนเฒ่าคนนึ่งมาบลื่นนั่น ลาบจิ๊น ซาจิ๊นนะครับ มันเกยกิ๋นน่ะเนาะ ลูกหลานจวนกิ๋นเขาเยียะ แล้วก็เขี้ยวเปิ้นบ่มีแล้วอะ มาบลื่นไป โอ้ เกือบบ่รอดเหมือนกั๋น ศรัทธา มันบ่ย่อยนะ ต้องไปผ่าออกว่ะ นี่ก็สำคัญเหมือนกั๋นนะ สำคัญมากๆ เลยนะ โภชเนมัตตัญญุตา รู้จักประมาณหรือว่าพอดีในก๋านบริโภค เลือกกิ๋น เลือกบริโภค แล้วก็บ่หื้อมันนักเกินไป บ่หื้อมันเกินไปเนาะ เอาพอดีกับร่างก๋าย ฮู้จักข่ม ฮู้จักระงับความหิว ความกระหายแหมพ่อง อย่าไปสนองมันอย่างเดียว แล้วจะได้สุขสบาย วิธีก๋านแหมอย่างก็คือ มันมีหกข้อเนาะ นึ่ง บ่กล่าวร้าย บ่ทำร้าย สาม สำรวมในกฎระเบียบวินัย ข้อสี่ ฮู้จักประมาณในก๋านกิ๋น ข้อห้า อยู่ในตี้สงัด นี่สำคัญเหมือนกั๋น ชีวิตของคนเฮาจะไปวุ่นวายวันค่ำวันค่ำ อยู่คนเดียวตึงบ่ได้เนี่ย เพราะหยัง เฮามันบ่ฝึกอะ อยู่คนเดียวตึงบ่ได้ ต้องมีเรื่องวุ่นวาย ต้องมีก๋านนั่งอู้กั๋น ก็มันอยู่บ่ได้ กั๋วความสงบสงัด พุทธศาสนา หลักก๋านในก๋านปฏิบัติธรรม พระพุทธเจ้าทรงบอกหื้ออยู่ในตี้อันสงัดนะ คนอึกกระทึกครึกโครมสงัดได้ก็สงัดได้นะ ศรัทธา นั่งหลับต๋าเหีย ดูลมหายใจ๋เหียนะ คนอู้ก็อู้ไป เฮาลองมากึ๊ดผ่อคนอยู่ตวยกั๋นเป๋นร้อยคนปันคน นั่งเงียบนิ่งอยู่ สงบสงัดเหมือนกั๋นนะ ศรัทธา บ่คลุกคลีโดยหมู่ อยู่ในตี้สงัด อยู่ในตี้สงัด อยู่ในคนนักๆ ทำหื้อตั๋วเองสงัดได้ ดูลมหายใจ๋สงัด บ่ยุ่งเกี่ยวกับเขา ฟังก็ซื่อ สักแต่ว่าฟังได้ยิน สักแต่ว่าได้ยิน นิ่งอยู่กับตั๋วเก่า แต่ว่าดีตี้สุดคือหามุมสงบ หาตี้สงัด ตี้มันบ่พลุกพล่านด้วยผู้คน ตี้มันบ่มีสัตว์ร้ายอาศัยอยู่ นั่งพักดูลมหายใจ๋ ความสงบ ความสงัด มันจะเป๋นเปื้อนตี้ดี ทำหื้อจิตใจ๋เฮาเข้าสู่สมาธิได้เร็วขึ้น ศรัทธา สู่สมาธิได้เร็วขึ้น สมาธิคือสิ่งตี้สำคัญ จะทำหื้อเกิดปัญญาในก๋านฮู้แจ้งเห็นจริง เข้าไปอยู่ในตี้สงัด แล้วก็ฝึกใจ๋หื้อสงบนะ หมั่นฝึกหัดจิตใจ๋หื้อตั้งมั่นอยู่ในความสงบนะ ต้องฝึก ศรัทธา จิตใจ๋โดยปกติก็เหมือนกับลิงกระโดดไปกระโดดมา ถ้าเฮาบ่หื้อฝึก บ่ฝึกฝนหื้อมันสงบ มันก็บ่ได้ความสงบสักเตื้อเนาะ ต้องฝึกนะ ต้องฝึกบ่อยๆ ฝึกบ่อยๆ เพราะเฮาป่อยมันมาเมินแล้วอะเนาะ ดึงมันมานะ ดึงมันมา ดึงจิตหื้ออยู่กับอารมณ์ต่างๆ ในตี้เฮาอยู่ โดยเฉพาะอารมณ์ตี้เงียบสงบสงัดต่างๆ ก็จะไปสู่ เป้าหมายได้นะ ไปสู่หลักก๋าน หลักก๋าน สัพพะปาปัสสะอาการะนัง บ่ทำบาปทั้งปวง สะจิตตะปริโยทปนัง ทำจิตใจ๋หื้อสะอาด กุศลสูปสัมปทา ทำกุศลหื้อเถิงพร้อม สามประก๋านนี้เป๋นหลักก๋านตางพระพุทธศาสนา แล้วก็ต๋ามอุดมก๋ารณ์ตางพระพุทธศาสนานะ อุดมก๋ารณ์ตางพระพุทธศาสนา อันนี้ก็สำคัญนะศรัทธา เมื่อมีหลักก๋านแล้ว ถ้าบ่มีอุดมก๋ารณ์นี้มันบ่ไปไหนนะศรัทธา ต้องมีอุดมก๋ารณ์นะ อุดมก๋ารณ์ตางพระพุทธศาสนา คือขันติก่อนนะ มีความอดทนเผากิเลส ความอดทนต้องมีสำหรับคนปฏิบัติ ขันติความอดทนเป๋นตบะอย่างยิ่ง นิพพานังปรมังสุขัง นิพพานเป๋นความสุข เป๋นเป้าหมาย ก๋านบ่เบียดเบียน ก๋านบ่กล่าวร้าย ก๋านบ่ทำร้ายนะ เป๋นหน้าตี้ของภิกษุตังหลาย ต้องบ่เบียดเบียนผู้อื่นทางก๋ายและทางใจ๋ แล้วก็ทำจิตใจ๋หื้อสงบนะ เป๋นผู้มีจิตใจ๋สงบจากกิเลส ความโลภ ความโกรธ ความหลง เป๋นอุดมก๋ารณ์ เมื่อมีอุดมก๋ารณ์ก็มีหลักก๋านดังตี้กล่าวมา บ่กล่าวร้าย บ่ทำร้าย สำรวมในศีล ปฏิบัติดี ปฏิบัติชอบก๋ายวาจ๋าใจ๋ ฮู้จักประมาณในก๋านบริโภค ชอบหุมอยู่ในตี้สงัด แล้วก็ฝึกจิตใจ๋หื้อสงบ เนี่ย เพียงเท่านี้ ถ้าเปิ้นจะถามพุทธศาสนาสอนอะหยัง ก็สอนหมู่เนี้ยศรัทธา หลักก๋านสาม อุดมก๋ารณ์สี่ แล้วก็วิธีก๋านหกนะ วิธีก๋านหกอย่างตวยกั๋นตี้จะทำหื้อไปเถิงเป้าหมายในชีวิต เอาละ อู้จ๋ากั๋นมาสมควรแก่เวลา ปั๋นเวลาหื้อศรัทธา อี่ป้ออี่แม่ โยมป้อโยมแม่ตังหลายได้โทรเข้ามาสนทนาอู้จ๋ากั๋น ขอบคุณตี้เปิ้นติดต๋ามฮับฟังตางเฟซบุ๊ก แจ้งมานี่ อำนวย คุณโยมอำนวยเนาะ ก็ฟังอยู่เนาะ แม่เดือนเพ็ญ ทิมหว่าง ตะวาปะกั๋นอยู่ อี่แม่ไปนอนบ้านแม่จั๋นเรือนใส ตะวาไปพุทธศรีคีรีตวยกั๋น แม่สิรินทิพย์ บุญเลิศ แม่เอ้ย สุติวงศ์ สาธุเนาะแม่เนาะ แม่เอ้ย สุติวงศ์ กราบสาธุเนาะ โยมน้องสมจิต อินทรวิจิตร วิทยุบ่มีเสียง บ่มีเสียงซ้อนเจ้า สมจิต สาธุเจ้า บางตี้เนาะ ตี้เปิ้นว่าเสียงซ้อนนี่ตะกี้บ้านปง บางตี้ก็บ่ซ้อนเนี่ย บางตี้ซ้อน เพราะว่ามันมีสถานีตี้อยู่ใก้ในพื้นตี้ของเปิ้นนะ มันทำหื้อเสียงมันซ้อนเข้ามา แม่ครูลาวัลย์ กุยคำนะ แม่ครูลาวัลย์ กุยคำ ก็ฟังอยู่ สาธุเนาะโยมแม่เนาะ แม่ฟองจันทร์ แม่พิสมัย เขื่อนคำแสน ศรีเทพธำรงนะ อนุโมทนาบุญ อ้าว 0808844173 แน่ อ้าว เอ วันนี้เงียบฮะ ปี้น้องเมืองน่านนี่หลับแล้วกา ก๋ำลังฟังตุ๊เจ้าอู้ไปอู้มาหลับเหียก้านี่ ตางเมืองน่านเน่อ 0808844173 เจริญพร อีละ ไหว้สาเจ้าลูกพี่ นั่งฟังกั๋นเน่อ นั่งฟังอยู่เนาะ บ้านลุกตานแล้วยังกฐินน่ะ ยังเจ้า วันตี้ 24 เจ้า อ๋อ 26 สิ 26 ละ เออ ไก๋เนี่ยเนาะ งานขาวดำสี่ศพอยู่นี่ โอ้ อิดตะ คนก็ต๋ายหลายปี๋นี้เนาะ เสียในศพอยู่นี่ครับ เออ สมาชิกสมาคมนี่ก็หลายตังค์เนาะ ต่อเดือนเนาะ เออ อ่ะ ดูแลตั๋วเองเน่อน้องเน่อ สาธุ โยมน้องไลบ้านลุก เจริญพร โยมน้อง โยมน้องสมบูรณ์ เจ้า ไหว้สาธุ โยมแม่ โยมแม่สมบูรณ์ เจ้า เจ้า มันหยังมาเสียงแทรก เออ มันเป๋นตี้คลื่นของอัน ของเฮามันเบา แล้วก็ของเขามันหนัก เขามันแทรกเข้ามาอีกไหม คลื่น อ๋อ บางเตื้อบางสถานีมันเปิดคลื่นกวนน่ะ เปิดคลื่นสูงอะ เจ้า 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 ฟังก็แต่เสียงก็ดี แล้วก็มันแทรกอันน่ะ ชัดเจนนึ่ง เจ้า เจ้า มันแทรก มันแทรกขึ้นมาแล้วนะ เออ เจ้า เจ้า เนี่ย แต่วันนี้ตุ๊ลุกไปตางไหน วันนี้จะไปจอมพอแม่ อ๋อ ไปจ้วยงานหลวงปู่ ติดตั้งซุ้ม ติดตั้ง ปลอดภัยเน่อ เจ้าแม่ สาธุเจ้า เจ้า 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 เจริญพรยายพร แล้วเลยเน่อกฐินนะ แล้ว แล้ว ได้เงินเยอะจ้ะ ดีแล้ว 4 ล้านป๋ายละ ฮะ ได้แต๊ได้ว่ะ 4 ล้านป๋ายน่ะ เจ้า เอาไหนมาแต๊ว่านี่ ขอล้านเน่อ บอกตุ๊เจ้าเน่อ กรุงเทพฯ ก็มีเสียงนี่ เออ บอก เออ เดี๋ยววันไปบอกตุ๊เจ้าจิม ขอล้านนึ่ง สาธุ สาธุ อ้าว ได้ 4 ล้านก่อนเนี่ย ขอล้านเดียวได้อยู่ก้า แม่นวลยอดคำปาน เจริญพร เจ้า ไหว้สาเจ้า เออ กำแปงหิน ฟังไปฟังไปนี่หลับฝันไปตลอดเลย เออ นั่น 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 เถิงว่าแล้วต้องมีคนฟังไปตวย หลับไปตวยเนี่ย เออ ว่าไปวันศพมันฮ้อนเนาะ ศพไหน อ่านต้นเทิงนู่นน่ะ เจ้า เออ โอ้ย โอ้ย ฝันไปตลอดกฐินว่ะ โอ้ เออ ดี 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 ต้องตื่นฟังเลย ฟังต๋อนสุดท้ายเนี่ยจ้ะ ได้บุญนะ ฝันไปทอดกฐิน ฝันได้ก็ได้บุญนี่ เออ ได้บุญอยู่เนาะ เนี่ย สาธุนะแม่นะ เจ้า เอาบุญฮักษา ไปเมืองน่านก่อน ลูกดอยสะเก็ด เสด็จไปเมืองน่าน ป้อหนานประเสริฐ ไหว้สาครับ ลูกพระอาจ๋ารย์ ป้อติดต๋ามอยู่เน่อ จ้า ติดต๋ามอยู่เนาะ อี่ป้อวันใดก็ ป้อวันตี้ 5 อ่ะเนาะ ครับ หลายวันแล้ว ป้อปารถล้มอยู่ รถล้ม เออ ว่า รถจักรยานล้ม เจ็บหัว เออ เมียไม่ตั้งแต่บนพัดแล้วลูก ดู เจ็บอย่างใด เจ็บหัวเข่า เจ็บแขน เจ็บหมด ตึงหัวเข่า ตึงแขน ตึงมือครับ หิแม่มซ้ำกะ ครับ เออ ยิ่งแก่ยิ่งเฒ่ามันเจ็บเหมือนครับเนาะ เออ น่ะ เออ น่ะ น่ะ อ้าว ระวังไว้เน่อ สาธุนะป้อ เออ ขี่รถเครื่องกำ สาธุจ้ะ เออ เออ อ่ะ บุญฮักษาอี่ป้อ เจ้า สาธุจ้า สาธุ สาธุจ้า อ่ะ ป้อหนานประเสริฐ อ้าว ปี้น้องแม่สมฤทธิ์ สมฤทธิ์ เจ้า แม่ฟังอยู่เน่อ ฟังอยู่เน่อ ตี 3 แล้ว โด ตี 3 มาแล้ว เออ เจ้า เออ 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 หลับนอนแล้วนี่ หลับไป หลับไปเป๋นงวดเป๋นงวดแหละ มา เจ๊งเจ๊งอย่างนั้น เออ อินดูอาจ๋ารย์นี่แหละ ตั้งใจ๋ฟังกำละอีกอะเนาะ ตั้งใจ๋ฟังแล้ว หลับไปครับ โอ้ ไปตั้งแต่อยู่แล้วพูดนี่ เออ เพลินๆ ไปก่อน หลับไปเนาะ เป๋นหยังอะ เออ เจ้า สาธุแม่เจ้า เจ้า บุญฮักษาเจ้า เออ มันก็เป๋นอย่างอั้นน่ะเนาะ ศรัทธา เจริญพร โยมแม่กะ เจ้า เถิงวัดกี่โมง โอ้ มาเถิงปอค่ำแม่ ไปแวะเปลี่ยนยางตี้อันดอยหล่อหั้นน่ะ เลยวัดอาจ๋ารย์มา แม่เข้ามาเถิง 4 โมงป๋าย เออ เฮามาเถิงเพียงปอ 6 โมงแล้วอี่แม่ ชัดเจนเน่อวันนี้นะ ขอบคุณอี่แม่เน่อ บุญฮักษา ดีใจ๋ปะกั๋น หายเสียง บ่ปะกั๋นตั้งแต่เข้าวัสสามาเนาะ บ่หันหน้ากั๋นเนาะ เออ ปะกั๋นเมิน อ้าว ศรัทธาญาติโยม แม่คำนวณ โอ้ ปี้น้องแจ้ซ้อน แจ้ซ้อน บ้านดินดำนี่บ่ได้นี่ ยัง กฐินก็ได้ กฐิน วันตี้ 4 แล้วบ่ะ โอ้ 4 เนาะ ใก้จะลอยกระทงแล้วเนาะ เจ้า เออ มีตุ๊เจ้าไปจ๋ำพรรษาหั้นล่ะ โอ้ นาบุญโจคดี อันบ้านเนี่ยกะ อันอาจ๋ารย์ทวีน่ะ ก็ได้เป๋นครูเกษียณน่ะ โอ้ กะ เปิ้นบวชอยู่หั้นกะ เจ้า เปิ้นอยู่วัดดงหนัง แล้วกะไปขอเปิ้นมาจ้ะ บิดมันไปนิมนต์เปิ้นมาเปิ้น โอ้ เดี๋ยว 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 บุญฮักษา โอ้ เก่ง เจ้า เก่ง เก่ง เปิ้นมาก็มีอัน พระตุ๊ลุงสมบัติน่ะ มรณภาพหมดแล้ว โอ้ เดี๋ยว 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 อาจ๋ารย์ทวีนี่สุดยอดละ เจ้า วันหน้าจะปาจวนเปิ้นไปอัน กิ๋นไปตานตวย เออ มีโอกาสจะไปหา วันตี้ 4 ถ้าบ่ติดไหนก็จะไปแอ่วหาเด้อ จ้า จ้า เจ้า ถ้าบ่ติดไหน สาธุเจ้า ดีใจ๋ตวย เจ้า ดีใจ๋ตวยเจ้า เจ้า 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 ไหว้สาเจ้า เออ ต้านอาจ๋ารย์ทวีเปิ้นบวชเนาะ เออ ไปอยู่หั้นดีละเนาะ แม่คำนวณดินดำ ปี้น้อง เอ้า ศรัทธา เวลาหมด หมดเวลา ก็ขอบคุณทุกคนทุกท่านตี้ติดต๋ามรายก๋านตั้งแต่เจ๊าเถิงเวลานี้ ขอความสุขความสวัสดีจงมีแก่ศรัทธาสาธุชนทุกคนทุกท่านเนาะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง